হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর জমানাত দুয়া মানুষ কাফেরর আতর মাঝে বন্দি অই গিয়ই। এই দুয়া মানুষ যেত্তে বন্দি অইয়ে, বেয়াগ্গুনে ফরামর্শ গরেদ্দে, মুসলমানরে তো বন্দি গরিলাম, এই মানুষ ইবারে এহন কেন গরা যায় হঅ চাই। মানুষ উগ্গুয়া ফরামর্শ দেদ্দে, বাদশা সাব, অনে মানুষ এ দুনুয়ারে যদি বাঁচাই রাখন দে অয়, কলমা যদি এরে ছাড়াই ফারন, তইলে আঁরার বেশি লাভ অইবো। কিয়া, মানুষ এগুন বীর ফলোয়ান, ইতারার চোগে মুগে বীরত্ব দেহা যার, এগুনত্তুন সাহস আছে, ইতারার দ্বারাই অনেক হাম গরা যাইবো। আর লেডের ফেডের মানুষত্তুন বারা, হাজার জন মানুষত্তুন বারা, সাহসী উগ্গুয়া মানুষর নেতৃত্ব যদি থাকে দে অয়, হাজার হাজার হাম সফল গরা যায়। এই মানুষ দুনুয়ারে প্রস্তাব দিবা, ইতারা যদি কবুল গরে দে অয়, তইলে আঁরাল্লাই মারি ফেলানত্তুন বারা বেশি লাভ অইবো। বাদশা সাব আইয়েরে হদ্দে, ও ভাই, ন বুঝিয়েরে বাপ দাদার দিন্যা ধর্মরে ত্যাগ গরি দিলা। দুনিয়ার মাঝে দেহা ন যায় দে জিনিস হনে মানা আরম্ভ গরিলা। হডে খোদা, হডে আল্লাহ, কি দের কি ন দের হনে কেউতে ন জানে। এই আল্লাহরে মানি মানিয়েরে ফত্তি সইদা গরদ্দে মানুষ। আবার এই খোদার হতা ধরি আঁরার লয় যুদ্ধ গরিবাল্লাই আগিয়ো গই। এহন আঁই তো গ্রেফতার গরি ফেলাইলাম, তোঁয়ার এহন মউত সামনেদি আগিয়ে গই, এহন তো বাঁচিবার মতো আর হনো উফায় নাই। তোঁয়ারে আঁই প্রস্তাব দিলাম, তুঁই কলমা ছাড়ি দঅ। কলমা যদি ছাড়ি দঅ দে অয়, আঁরার ফোঁয়ারে থাকিয়েরে ঘর ফাইবা, বাড়ি ফাইবা, নারী ফাইবা, টিঁয়া ফাইবা, সম্পদ ফাইবা, সম্মান ফাইবা, বেয়াগ্গিনর মালিক বানাই দিয়ুম, হনো কিছুর অভাব তোঁয়ারাত্তুন অইতো নয়। এই মানুষে দুজনে কি হয়? ও বাদশা সাব, আঁরার হতাগিন এক্কেনা গরি ন উনিবা না? যেদিন লতি মনর ভিতরে আল্লাহর নামর স্বীকৃতি দি ফেলাইলাম, এনগরি কলবর ভিতরে জমাই লইয়ি দি, দুনিয়ার বিয়াগ্গিন যদি আঁরার সামনেদি আইয়ে দে অয়, এই কলমা হনোদিন আঁরা ছাড়ি থাইতাম নয়। چین عرب ہمارا، ہندوستاں ہمارا، چین عرب ہمارا، ہندوستاں ہمارا، مسلم ہے ہم، وطن ہے سارا جہاں ہمارا، توحید کی امانت سینوں میں ہے ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ ও বাদশা সাব, বিয়াগ্গিন ছাড়ি ফারিয়ুম, কলমা হনোদিন ছাড়ি ন ফারিয়ুম। এবার বাদশায় হদ্দে, মৃত্যুর যন্ত্রণা কি জিনিস তুই ন জানস যেতল্লাই হয়তো তোত্তুন এনগরি দৃঢ়ভাবে হইতো মনে হদ্দে, অসুবিধা নাই, দুনোজন মানুষরে থিয়া গরাই রাইক্কে, বড় হরিয়া চুলার উঅরদি তুলি দিয়ে, এই হরিয়ার মাঝে তেল গরম গরি ফেলাই, এই বন্দার সামনেদি আবার প্রস্তাব রাখা গেইয়ে, হনো সময় রাজি নঅর, একজন মানুষরে ধরিয়েরে এইল্লা গরম তেলর ভিতরে ফেলাই দিয়ে, নাউজুবিল্লাহ। গরম তেলর ভিতরে যেত্তে ফেলাই দিয়ে, শরীরত্তুন গোশত ঝরি ঝরিয়েরে ফরি যার, চামড়া খসি খসিয়েরে ফরি যার। জিয়াতা মানুষ এই তেলর ভিতরে ফরি গিয়ে দে বাপ, হষ্ট কেনগরি অইয়ে দে আঁই কেনে বুঝাইয়ুম। কিতাবর লেখা আঁই মুখস্থ গরি, মুখে দিয়েরে হই ফেলাইর, অনে হানে উনি ফেলন। কিন্তু চিন্তা গরি চঅ চাই, গরম তেলর ছিটকা যদি হনো কিয়ার গাত মাঝে ফরে দে অয়, কেন হষ্ট লাগে, ছিটকা ফরিলে যদি হষ্ট লাগে দে অয়, চলো জিয়াতা উগ্গুয়া মানুষরে যদি তেলর ভিতরে ফেলাই দে, কেন হষ্ট মানুষ ইবাত্তুন অইবো ফাল্লার। মানুষ ইবা চোগর সামনে আজ মরি গিয়ে গই, কঙ্কাল বাই উঠি গিয়ে গই। এই সমত বলে মানুষ ইবা মানুষ হিসাবে ডর লাগের, চোগ দিয়েরে বাই বাইয়েরে ফানি ফরের। মানুষ বিয়াগ্গুনে মনে গরি গিয়ে দে, এই ফোয়া ইবা তো বেশি ডরাই গিয়ে গই, এহন হয়তো কলমা ছাড়ি দিবো। এবার বাদশা সাবে ফুছার লদ্দে, বাপ, তুঁই ডরাইয়ো নাকি? অসুবিধা নাই, তোঁয়ারে ফেলাইতাম নয়। তোঁয়ার হাম অইয়ে দে শুধুমাত্র এক্কান, ইয়ান অইয়ে দে কলমা বাইর গরি দন। এবার ইবা হদ্দে কলমা ছাড়িত ফাইত্তাম নয়। তুই হাঁদদ্দে কিয়ল্লাই হঅ শোনা। এবার বলে জোয়াব দেদ্দে, বাদশা সাব, আঁর চোগর ফানি তোঁয়াত্তুন মনে অদ্দে কেন? আঁই ডরাইয়েরে চোগর ফানি ফেলাইদ্দে এইল্লা মনে অর। আঁর চোগর ফানি ফরেদ্দে দেখিয়েরে আঁর দুর্বলতা দেহা যার বুলিয়েরে মনে অর। বাদশারে, ভালা গরি ইয়াদ রাখো, আঁই মঅতর ডরাইয়েরে হনো চোগর ফানি ফেলাইদ্দি নয়। আঁর ভাই মরি গিয়ে ইয়ানল্লাই চোগর ফানি ফেলাইদ্দি নয়। আঁই মরি যাইয়ুম বুলি চিন্তা গরিয়েরে চোগর ফানি ফেলাইদ্দি নয়। ঘরর মাঝে বউ ফোয়া রাখি আইস্যি দে ইতারার চিন্তায় চোগর ফানি ফেলাইদ্দি নয়। আঁর মা বাফর চিন্তায় হাঁদিদ্দি নয়। তুই হাঁদদ্দে কিয়ল্লাই? বাদশারে, আঁই হাঁদিদ্দে শুধুমাত্র এক্কান হারনে। ও বাদশা সাব, আঁই জীবন ফাইয়্যি দে শুধু এক্কান, আঁত্তুন তো আর হনো জীবন নাই। আঁত্তুন যদি মাথার চুল ফরিমাণ জীবন অইতো দে অয়, জান অইতো দে অয়, আঁই এক্কান নয়, সমস্ত জান আল্লার রাস্তার মাঝে কোরবানি গরি দিতাম। আজিয়া তো আঁই একবার মরিলে আর জীবনর মাঝে মরিত ফাইত্তাম নয়। ইসলামল্লাই মরণর স্বাদ আর গ্রহণ গরিত ন ফারিগম, এতল্লা বুলি চোগর ফানি ফেলাইলাম। সুবহানাল্লাহ। توحید کی امانت سینوں میں ہے ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ এতল্লা বুলি ও দুনিয়ার মানুষ অল, যে সমস্ত মানুষ কলমা ফরি গিয়ো, কলমার উঅরদি অটল থাই যঅ গই, শিরিকর বাতাস বাজিবো, হনো সময় এই বাতাসর মাঝে নিজরে ভাসাই ন দিবা। আর বেদাতর বাতাস বাজিবো, এই বেদাতর বাতাসর মাঝে নিজরে ভাসাই ন দিবা। দুনিয়ার মাঝে অনেক নির্যাতন অইবো, এই জাগার মাঝে নিজর ঈমান হারা হনো সময় ন ফারিবা। আল্লার নবী বয়ান ফরমাদ্দে, وإن قتلت أو حرقت, যদি হনো কিয়ারে মারিয়ো ফেলাই দে অয়, হনো কিয়ারে অইনর ভিতরে জ্বালাইয়ো দে দে অয়, হনো সময় ঈমান ছাড়া যাবে না। سیر قدم آج بھی عالم کا خزینہ، گر سنت نبوی کی کرے پیروی امت، گر سنت نبوی کی کرے پیروی امت، طوفاں سے نکل جائے گا پھر اس کا سفینہ۔ طوفاں سے نکل جائے گا پھر اس کا سفینہ۔ اے مرد خدا، تجھ کو یہ قوت نہیں حاصل۔ اے مرد خدا، تجھ کو یہ قوت نہیں حاصل، جا بیٹھ کسی غار میں اللہ کو کر یاد، جا بیٹھ کسی غار میں اللہ کو کر یاد۔ الحمد لله، ثم الحمد لله. আল্লাহ পাক রব্বে করিমর দরবারত অনন্ত অফুরন্ত শুকর ও সুজুদ। যে আল্লাহ আঁরারে মানুষ বানাই, মোমেন বানাই, ইমানর সহিত জিন্দা রাখি, হায়াতত বরকত দি, জুমার আজানর সাথে সাথে আল্লাহর ঘর জামে মসজিদত আইবার তৌফিক দিয়ে। শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। আঁরা যে সমস্ত মানুষ দুনিয়াত আইস্যি, বেয়াগ্গুনর আখেরি এক্কান ঠিকানা অইয়্যে দে কবর। আঁরা বেগ্গুনত্তুন এক্কান টেনশন আছে দে। আঁরা মরি যাইয়ুম বই, ইয়ার বাদর হায়াত্তান কেন? জমিদারে জমিদারি ছাড়ি, সদরে দোয়ান ছাড়ি, কুটিপতি অলে ব্যস্ততা ফেলাই, মসজিদর হান্ডায় হান্ডায় দুঁরের, কেয়াই জাগা দান গরের, কেয়াই টেঁয়া দান গরের। যদি ফুছার গরি দি অয়, অ ভাই, ইগিন কিল্লাই গরর? হঅদে, মঅতর বাদদি বলে এক্কান হায়াত আছে। এই হায়াতর মাঝে ভালা হাম ছাড়া আর কিচ্ছু ন চলিবো, সওয়াব আর গুনার হিসাব নিকাশ অইবো। এতাল্লা বুলিয়েরে আঁই হাম ইন গরি। আল্লাহত্তুন ফুছার গইল্লাম দে, আল্লাহ, এহন চাই, আঁর মঅতখান কেনে ভালা অইবো, মঅতর বাদদি আখেরাতর হায়াত্তান কেনে ভালা অইবো, অনে এক্কানা গরি হঅ। আল্লায় ফরমাতন দে, إن الذين قالوا ربنا الله ثم استقاموا. দুইয়ান হাম গরো। এক্কান অইয়্যে দে আল্লাহর উপর পূর্ণ আস্থা ও বিশ্বাস, তার মানে ঈমান আনো। ঈমানর ফরে হতা ইয়ানর মাঝে অটল থাকো, লড়ি ন যাইয়ো। দুইয়ান হতা সংক্ষেপে বুঝাই। আল্লাহর উপর ঈমান আনন মানি আল্লায় যিয়ান হইয়্যে ইয়ান অদি বিশ্বাস গরি চলন। আনদেহা জগতর অটল বিশ্বাস। মেসাল দিলে বুঝা যাইবো। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম ফেরাউনর এডে গিয়ে। জাদুগর অলে আফ-হদুন ছাড়ি দিয়ে, বেগ্গুন চাইরো কিনাদি ঘিরি ধরিয়ে। এবার আফে যেত্তে ঘিরি ফেলাইয়ে, আঁই উদ্দা অনে কি হইয়ুম, উয়ার লাডি যিবা আছে, ইবা ভালা গরি ধরো, আফ যেগুন আছে এগুনরে দবস গরি বাইর গরো। ইয়ান অইয়্যে দে যুক্তি। আল্লাহ কি হঅর? ও মুসা, ন ডরাইয়ো। লাডি উয়া ছাড়ো। আঁরা হইদ্দি ধরো, আল্লায় হদ্দে ছাড়ো। হোদাই হোদি হতা অইয়্যে নিয়া? আফুন আঁরে হনে মারি ন ফেলাইবো না? ন মাতিস। আঁই যিয়ান হইর ইয়ানর উদ্দি বিশ্বাস গর। আল্লাহর হতা ধরিয়েরে ধরি গিয়ে নাকি ছাড়ি গিয়ে? ছাড়ি গিয়ে। লাডি ছাড়ি গিয়ে। আল্লায় যেদুক্কুন আফ আছিল বেগ্গুনরে ইবারে আফ বানাইয়া হাই ফেলাইয়ে। মুসা আলাইহিস সালাতু ওয়াস সালাম জাতি বেগ্গুনরে লই দরিয়ার হাঁছাত গিয়ে। হাঁছাত যাইয়েরে সাম্মদি দরিয়া, ফিছদি ফেরাউন। মুসা, কেন অইবো? কেন কে অইতো? বেগ্গুনে অস্ত্র ধরো। আঁরার দেশত কি হয়? ফিট যেত্তে দেবালত ঠেকি যাইবো, এত্তে গুরা বিলাই ইবায়ও কুত্তার মুখত মাঝে উগ্গা অঁডা মারি দে। দেবালত যেত্তে ফিট ঠেকি যাইবো, কেন গরিবি? অস্ত্র ধর, লাডি যিবা আছে মজবুত গরি ধর, আল্লায় হদ্দে ফেলা। খোদা, কেন ফেলাইতাম? সাগরত, সাগরত মাঝে ফেলাইলে কেন অইবো দে? হনো যুক্তি ন তোয়াই, সাগরত বাড়ি মাইরগি, আল্লায় বারুয়া রাস্তা খুলি দিয়ে, সুবহানাল্লাহ। বেগ্গুনরে লই ফারাই গিয়ে, ফারাই যাই কেনে ময়দানর মাঝে আছে, হানা লাগের, ফানি লাগের। মুসা, বউত দিন রাতি আইস্যি দে, ফানি টানি নাই। তো কেন গরি গিয়ো? মেডি গরো, মেডি গইল্লে ফানি টানি বাইর অইবো। আল্লায় হদ্দে মেডি ন গরিস, ফাত্তর বেড়ে বাড়ি মার। ফাত্তর বেড়ে বাড়ি মারি গিয়ে, আল্লায় ফানি বাইর গরি দিলো। এ হতাল্লাই যুক্তি ন। আল্লায় যিয়ান হইয়ে ইয়ান মানি লন, ইয়ানে ইমান। الذين يؤمنون بالغيب. ইমান বিল গাইব, আন্দেহা জগতর অটল বিশ্বাস, ইয়ানর নাম ইমান। যেবা যাহারা ইমান আইন্যো, কেন গরিবা? ثم استقاموا, অটল থাকি যাইবা। আঁই উদ্দা বনে অরর গিয়ে অরা কুড়া ঢইল অই যাইবো। ইক্কা টানিলে ইক্কা যায়, ইক্কা টানিলে ইক্কা যায়, ইক্কা টানিলে ইক্কা যায়। আঁরার হনো নীতিগত ঠিক নাই। চেয়ার যিক্কা যায়, ইক্কা টান দিলে মতো দৌড় দিয়ে। ও মুসলমান, ঐক্য গরো। হদ্দে না। ও মানুষ গম ন, আকিদার সমস্যা আছে। ইয়া হদ্দে ঐক্য গরো, হদ্দে গরো, ইয়া হদ্দে সামনে সুযোগ আছে। কি সুযোগ? হদ্দে ক্ষমতা। চেয়ার যেত্তে দেহের ফান ফান লাগে, বেগ্গুন এক্কান গুরুত্ব। চেয়ার যিক্কা ইক্কা দৌড়ে। এক বড় বুজুর্গ আছিল, হনো হনো কিতাবত মাঝে ইবার নাম সিররে সখফি অথবা সিররে সকফি। গাছতলাত বই থাইক্কে নি? বেশ জোরে। হতন বাদে বলে গাছে হদ্দে, "ও আল্লাহর বুজুর্গ, এডে আইয়েরে বই থাকো। আঁই এক্কান হতা হইদ্দে, এক্কান মনে হয় লাভ অইবো।" কি? হদ্দে তুঁই আঁর ঢইল অই যগই। হইল্যা অইতাম? হদ্দে গাছর ঢইল, গাছর ঢইল মানে? আঁই মানুষ গাছর ঢইল অইতাম ওডা। হদ্দে গাছর ঢইল অইবা মানে? হদ্দে আঁই গাছর মাঝে মাইনষে দলা মারে। দলা। গাছ বেড়ে বেড়ে দলা মারের, ইট মারের, ফাটকেল মারের। আঁই হনিকিয়ারে জীবনর মাঝে ঠেলি তো ন মারি, কিচ্ছু ন মারি, বরং ইতারারে মিডা মিডা ফল দিই। আবার ছায়া দিই, জীবনত আঁই প্রতিবাদ ন গরি। তুঁই অইলে অই যগই, মাইনষে গেইল দিবো, তুঁই ইতারারে মিডা হতা হইবা। مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک میں مل کر گلِ گلزار بنتا ہے، کہ دانہ خاک میں مل کر گلِ گلزار بنتا ہے۔ নিজরে নিজে ছোড বানাই ফেলো। বুয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হয়তো আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই। আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই। ইয়া কি হয়? আঁর ভাই, তোঁয়ার ভাই, অমুক ভাই, ফলনা ভাই, ফলনা ভাই, এগিয়ে চলো, আমরা আছি। ফিছে তুই নইস। এই বড় অইতে চর দে মানুষ। যারা বড় অইতে চর, তুই ফিছে আই যাবি। জনগণে ঠেলিয়েরে উঅদ্দি তুলি দিবো। আর তুই যতদিন পর্যন্ত সামনে থাকতে চাবি, লাইত্তে বার গরি দিবো। গাছ জোরে পাত্তি না। গাছ জোর দিয়েরে যেদুন সামনে যাইতে চায়, বেগ্গুন লাইত্তে বার গরি দিবো। আর যেদুন ফিছে থাকতে চায়, আল্লাহ বেগ্গুন উঅর ভিতরে দিবো। উগ্গা মেসাল দিলে ভালা গরি বুঝিত পারবো। মসজিদ মাঝে মানুষ হদুন আইলে ও, এই, সাইড, বের সামনে। আর হদুন গুরা ফোয়া আইস্যে, এই, ফিছে যা, বাদ দে। এলা না। আজ যিবা বড় মানুষ, মনে গরন আঁই খতিব সাব অইয়ি দে। এহন যদি হাটহাজারী মাদ্রাসার মোহতামিম সাব আইয়ে, ফটিয়া মাদ্রাসার মোহতামিম সাব আইয়ে, ইবা নাকি ফিছে বওয়া গরি রাখিবা, নাকি সামনে আনি দিবা? সামনে আনি দিবা। মানুষ হদুন আছে দে ফিছে বই থাকতে চাইলেও উঅর মিক্কা ঠেলি দে, যোগ্যতা। আরে হদুন আছে দে উঅর মিক্কা উঠতে চাইলেও লাইত্তে বার গরি দে। ইয়ো যারা যারা সামনে যাইতে চর, আগে দে ফিছে অ। সামনে দি আগে লতি ন উড়িস। লাইত্তে খাই বারে গেলে হড়ে যাবি? مٹا دو اپنی ہستی کو، اگر کچھ مرتبہ چاہو، کہ دانہ خاک میں مل کر گلِ گلزار بنتا ہے۔ মেডি ভিতরে গলাই দিয়ে দে, ঠেঙর তলে উড়ি ধরিয়ে দে বিচি। বিচি এইল্লা ন হয়, কিয়া ওডা? আঁই ধরি দিতো গাছর আগা। আঁরে তলে গলাই দে, মেডির তলে। গইলতাম ন। এইল্লা হয়। এতল্লাই মুরব্বি অলে যিয়ান হয়, ইয়ান মানো। আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই। প্রতিদিন নিজরে হইবা, আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই। ইয়ান যার মনর ভিতরে থাইবো, من تواضع لله رفعه الله, তুঁই নিচে অওয়াত থাইবা, আল্লাহ উঅর মিক্কা তুলাত থাইবো। আর তুঁই যদি এক্কেরে উঅর মিক্কা উড়াত থাকতে চঅ, আল্লাহ এক্কেরে নিচে এন গরি ফেলাইবো দে, আর জীবনে তুলি কিচ্ছু না। মানুষর ভিতরে বড়ত্ব বেশি আগে, অহংকার বেশি আগে। তে হদ্দে, ও আল্লাহর ওলি মানুষ, আঁর ডইল্যা যাগই। কেন কি? হদ্দে মাইনষে মারিবো দে ইট, মাইনষে মারিবো দে ফাটকেল, আঁই দিয়ুম দে ফল। মাইনষে ওয়াবি হই গালাগালি গরিবো, মোল্লা হই গালাগালি গরিবো, মাঝে মাঝে গাট্টিওয়ালা হইবো, মাঝে মাঝে ভিক্ষুক হইবো, বাদ দে। ইতার গিনি তো হওয়া ভুল, ন মাতি থাক। হদ্দে, অইয়ে কি, আঁই ইয়ার দ্বারাই মাথা উঅর মিক্কা অইয়েরে বাঁচি থাকি, সম্মান, ফল গাছ অয়। তুই বেফুসাল্লা দে। তুই ইট ফাটকেল হাইয়েরে মাইনষরে ফল গাছ বুলি হর। আবার তোরে হাডিয়েরে মাইনষে চুলর ভিতর গলাই দিয়ে। চলা গেল। এ হাম্মান কে করে? হদ্দে আঁত্তু একটা হারাপ অভ্যাস আছে। কি? হদ্দে আঁই এমনে বাতাস দিক্কে, জমিন উইক্কে। বাতাস যদি দইন আইলে বাই they অয়, ইবা উত্তর মিক্কা অই যাইবো। দইন মিক্কা তো বাতাস আইস্যে, ইবা উত্তর মিক্কা অই গিয়ে। যেত্তে উত্তর মিক্কা তো বাতাস আইস্যে, ইবা দইন মিক্কা অই গিয়ে। ইবা এক্কান থিয়াই ন থাকে। যিক্কা যর, ইক্কা জোর দি, যিক্কা ইক্কা অই যাইবো। এতল্লাই ইবার পরিণতি ঠিক থাই ন ফারে দে, এতল্লাই বুলি ইয়ে চুলর ভিতর গলা। যদি এক্কানে থিয়াই থাইতো, চুলর ভিতর গলা ন ফইত্তো। ইয়ো মাইনষরে শিক্ষা দিয়ে দে, ও বন্দা অল, কলমা ফরি গিয়ো, খবরদার। ইসকনের বাতাস আইস্যে, চাইয়ো, ইসকন আমাদের ভাই, সম্প্রীতির বাংলাদেশ, গণতন্ত্রর বাংলাদেশ, কুত্তার বাইচ্চা অলরে জাগা দে, এন হই হইয়েরে এডে ভুতরে হল্লা ন গলাইস। হতদিন বাদে নাস্তিকর আন্দোলন শুরু অইয়ে, এগুলা আমাদের দেশের মানুষ, এরা ভুল করছে, এদের বাকশক্তির স্বাধীনতা আছে, এন হইয়েরে ঠেং গলাই ন দিস। শুয়রর বাইচ্চা হদুন ফয়দা অইবো দে, উনর ফোয়ারা ন অইস। যত যিক্কা জোর ইক্কা ন দিস। হক যিয়ান ইয়ান হইস। কেন গরা ফরিবো দে হঅ চাই। ثم استقاموا، ثم استقاموا. এ দুনিয়ার বন্ধু অল, কলমা যিবা ফরি গিয়ো, ইবার মাঝে নিজরে নিজে এন ভাবে জমাই ফেলাইবা দে, সমস্ত বাতাস যত বাইবো, এই গেজা হতাত্তুন হনে কিয়া লড়ি তাইত্তা নয়। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর জমানাত দুয়া মানুষ কাফেরর আতর মাঝে বন্দি অই গিয়ই। এই দুয়া মানুষ যেত্তে বন্দি অইয়ে, বেগ্গুনে ফরামর্শ গরেদ্দে, মুসলমানরে তো বন্দি গরিলাম, এই মানুষ ইবারে এহন কেন গরা যায় হঅ চাই। মানুষ উগ্গুয়া ফরামর্শ দেদ্দে, বাদশা সাব, অনে মানুষ এ দুনুয়ারে যদি বাঁচাই রাখন দে অয়, কলমা যদি এরে ছাড়াইত ফারন, তইলে আঁরার বেশি লাভ অইবো। কিয়া, মানুষ এগুন বীর ফলোয়ান, ইতারার চোগে মুগে বীরত্ব দেহা যার, এগুনত্তুন সাহস আছে, ইতারার দ্বারাই অনেক হাম গরা যাইবো। আর লেডের ফেডের মানুষত্তুন বারা, 1000 জন মানুষত্তুন বারা, সাহসী উগ্গুয়া মানুষর নেতৃত্বে যদি থাকে দে অয়, হাজার হাজার হাম সফল গরা যায়। এই মানুষ দুনুয়ারে প্রস্তাব দিবা, ইতারা যদি কবুল গরে দে অয়, তইলে আঁরাল্লাই মারি ফেলানত্তুন বারা বেশি লাভ অইবো। বাদশা সাব আইয়েরে হদ্দে, ও ভাই, ন বুঝিয়েরে বাপ দাদার দুনিয়া ধর্মরে ত্যাগ গরি দিলা। দুনিয়ার মাঝে দেহা ন যায় দে জিনিস হনে মানা আরম্ভ গরিলা। হডে খোদা, হডে আল্লাহ, কি দের কি ন দের হনে কেউ ন জানে। এই আল্লাহরে মানি মানিয়েরে ফত্তি সইদা গরদ্দে মানুষ। আবার এই খোদার হতা ধরি আঁরার লই যুদ্ধ গরিবাল্লাই আগিয়ো গই। এহন আঁই তো গ্রেফতার গরি ফেলাইলাম। তোঁয়ার এহন মউত সামনেদি আগিয়ে গই। এহন তো বাঁচিবার মতো আর হনো উফায় নাই। তোঁয়ারে আঁই প্রস্তাব দিলাম, তুঁই কলমা ছাড়ি দঅ। কলমা যদি ছাড়ি দঅ দে অয়, আঁরার ফোঁয়ারে থাকিয়েরে ঘর ফাইবা, বাড়ি ফাইবা, নারী ফাইবা, টিঁয়া ফাইবা, সম্পদ ফাইবা, সম্মান ফাইবা, বেয়াগ্গিনর মালিক বানাই দিয়ুম, হনো কিছুর অভাব তোঁয়ারাত্তুন অইতো নয়। এই মানুষে দুজনে কি হয়? ও বাদশা সাব, আঁরার হতাগিন এক্কেনা গরি ন উনিবা না? যেদিন লতি মনর ভিতরে আল্লাহর নামর স্বীকৃতি দি ফেলাইলাম, এনগরি কলবর ভিতরে জমাই লইয়ি দি, দুনিয়ার বিয়াগ্গিন যদি আঁরার সামনেদি আইয়ে দে অয়, এই কলমা হনোদিন আঁরা ছাড়ি থাইতাম নয়। چین عرب ہمارا، ہندوستاں ہمارا، چین عرب ہمارا، ہندوستاں ہمارا، مسلم ہیں ہم، وطن ہے سارا جہاں ہمارا، توحید کی امانت سینوں میں ہے ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ ও বাদশা সাব, বিয়াগ্গিন ছাড়ি ফারিয়ুম, কলমা হনোদিন ছাড়ি ন ফারিয়ুম। এবার বাদশায় হদ্দে, বা, মৃত্যুর যন্ত্রণা কি জিনিস তুই ন জানস যেতল্লাই হয়তো তোত্তুন এনগরি দৃঢ়ভাবে হইতো মনে হদ্দে, অসুবিধা নাই। দুনোজন মানুষরে থিয়া গরাই রাইক্কে, বড় হরিয়া চুলার উঅরদি তুলি দিয়ে, এই হরিয়ান মাঝে তেল গরম গরি ফেলাইয়ে। এই বন্দার সামনদি আবার প্রস্তাব আঁকা গেইয়ে। হনো সময় রাজি নঅর, একজন মানুষরে ধরিয়েরে এইল্লা গরম তেলর ভিতরে ফেলাই দিয়ে, নাউজুবিল্লাহ। গরম তেলর ভিতরে যেত্তে ফেলাই দিয়ে, শরীরত্তুন গোশত ঝরি ঝরিয়েরে ফরি যার, চামড়া খসি খসিয়েরে ফরি যার। জিয়াতা মানুষ এই তেলর ভিতরে ফরি গিয়ে দে বাপ, হষ্ট কেনগরি অইয়ে দে আঁই কেনে বুঝাইয়ুম। কিতাবর লেখা আঁই মুখস্থ গরি, মুখ দিয়েরে হই ফেলাইর, অনে হানে উনি ফেলন। কিন্তু চিন্তা গরি চঅ চাই, গরম তেলর ছিটকা যদি হনকিয়ার গাত মাঝে ফরে দে অই, কেন হষ্ট লাগে, ছিটকা ফরিলে যদি হষ্ট লাগে দে অই, চলো জিয়াতা উগ্গা মানুষরে যদি তেলর ভিতরে ফেলাই দে, কেন হষ্ট মানুষ ইবাত্তুন অইবো ফাল্লার। মানুষ ইবা চোগর সামনে আর মরি গিয়ে গই, কঙ্কাল বাই উঠি গিয়ে গই। এই সমত বলে মানুষ ইবা মানুষ হিসাবে ডর লাগের, চোগ দিয়েরে বাই বাইয়েরে ফানি ফরের। মানুষ বিয়াগ্গুনে মনে গরি গিয়ে দে, এই ফোয়া ইবা তো বেশি ডরাই গিয়ে গই, এহন হয়তো কলমা ছাড়ি দিবো। এবার বাদশা সাবে ফুছার লদ্দে, বাপ, তুঁই ডরাইয়ো নাকি? অসুবিধা নাই, তোঁয়ারে ফেলাইতাম নয়। তোঁয়ার হাম অইয়ে দে শুধুমাত্র এক্কান, ইয়ান অইয়ে দে কলমা বাইর গরি দন। এবার ইবা হদ্দে কলমা ছাড়িত ফাইত্তাম নয়। তুই হাঁদর দে কিয়ল্লাই হঅ শোনা। এবার বলে জোয়াব দেদ্দে, বাদশা সাব, আঁর চোগর ফানি তোঁয়াত্তুন মনে অদ্দে কেন? আঁই ডরাইয়েরে চোগর ফানি ফেলাইদ্দে এইল্লা মনে অর। আঁর চোগর ফানি ফরাদ্দে দেখিয়েরে আঁর দুর্বলতা দেহা যার বুলিয়েরে মনে অর। বাদশারে, ভালা গরি ইয়াদ রাখো, আঁই মঅতর ডরাইয়েরে হনো চোগর ফানি ফেলাইদ্দি নয়। আঁর ভাই মরি গিয়ে ইয়ানল্লাই আঁই চোগর ফানি ফেলাইদ্দি নয়। আঁই মরি যাইয়ুম বুলি চিন্তা গরিয়েরে চোগর ফানি ফেলাইদ্দি নয়। ঘরর মাঝে বউ ফোয়া রাখি আইস্যি দে ইতারার চিন্তায় চোগর ফানি ফেলাইদ্দি নয়। আঁর মা বাফর চিন্তায় আঁই হাঁদিদ্দি নয়। তুই হাঁদদ্দে কিয়ল্লাই? বাদশারে, আঁই হাঁদিদ্দে শুধুমাত্র এক্কান হারনে। ও বাদশা সাব, আঁই জীবন ফাইয়্যি শুধু এক্কান, আঁত্তুন তো আর হনো জীবন নাই। আঁত্তুন যদি মাথার চুল ফরিমান জীবন অইতো দে অয়, জান অইতো দে অয়, আঁই এক্কান নয়, সমস্ত জান আল্লার রাস্তার মাঝে কোরবানি গরি দিতাম। আজিয়া তো আঁই একবারে মরিলে আর জীবনর মাঝে মরিত ফাইত্তাম নয়। ইসলামল্লাই মরণর স্বাদ আর গ্রহণ গরিত ন ফারিগম, এতল্লা বুলি চোগর ফানি ফেলাইলাম। সুবহানাল্লাহ। توحید کی امانت سینوں میں ہے ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ এতল্লা বুলি ও দুনিয়ার মানুষ অল, যে সমস্ত মানুষ কলমা ফরি গিয়ো, কলমার উঅরদি অটল থাই যঅ গই, শিরিকর বাতাস বাজিবো, হনো সময় এই বাতাসর মাঝে নিজরে ভাসাই ন দিবা। আর বেদাতর বাতাস বাজিবো, এই বেদাতর বাতাসর মাঝে নিজরে ভাসাই ন দিবা। দুনিয়ার মাঝে অনেক নির্যাতন অইবো, এই জাগার মাঝে নিজর ঈমান হারা হনো সময় অই ন ফারিবা। আল্লার নবী বয়ান ফরমাদ্দে, "وإن قتلت أو حرقت", যদি হনকিয়ারে মারিয়ো ফেলাই দে অয়, হনকিয়ারে অইনর ভিতরে জ্বালাইয়ো দে দে অয়, হনো সময় ঈমান ছাড়া যাবে না। হতা নাই আর বাফরে বুঝাই ন ফারি। দুনিয়ার মাঝে সবচেয়ে বড় দামি সম্পদর নাম অইলদে ঈমান। ইয়ানর মাঝে মানুষত্তুন অটল থাই যা গরি। ফেরাউনর ঘরর মাঝে উগ্গা মাইয়াফোয়া আছিল দে, ইবার নাম ন হনো? মাইয়াফোয়া ইবা মিস্তা। ফেরাউনর উগ্গা মাইয়াফোয়ার চুলা চুরি দের। অনি এক্কান ফরি গিয়ে, ইয়ান তুইল্যে দে বিসমিল্লাহ হইয়ে। كل أمر ذي بال لم يبدأ ببسم الله فهو أقطع أجزأ. ফত্যেক ভালা হাম বিসমিল্লাহ ছাড়া যদি এরে শুরু গরা যায়, ইয়ান ফরিফুর্ণ অইতো ন। বিসমিল্লাহ হইলে কি অইবো? হইলে আল্লাহ। প্রত্যেক ভালা কাজ শুরু করা ফরেদে কি দিয়ে রবা? খারাপ কাজ বিসমিল্লাহ দিয়ে শুরু করা যায় না। আঁই আঁর বাফ অলর হতা বুঝাই ন জানির। ভালা হাম শুরু গরিবো দে বিসমিল্লাহ দি। খারাপ কাম বিসমিল্লাহ দি শুরু করা যায় না। খারাপ কাম যদি বিসমিল্লাহ দি শুরু গরে, মানুষ কাফের অই যাবে। বিসমিল্লাহ দি শুরু যদি ন গরে দে অয় ভালা হাম, তইলে ইয়ান পরিপূর্ণ অইতো ন। পরিপূর্ণ অইবল্লা বিসমিল্লাহ হই শুরু গর। বিসমিল্লাহ গরি শুরু গর। তইলে বিসমিল্লাহ হদ্দে ইবা হন, ইন্নাল্লাহা রাব্বি ওয়া রাব্বুকুম। হদ্দে আল্লাহ হদ্দে ইবা আঁরও রব, তোরও রব। আল্লাহ কোরআন শরীফ শুরু গরি গিয়ে দে, আল্লাহ উদ্দা রব নাম দুনিয়াত দিয়েরে। রব দি কা শুরু গরি গিয়ে? হদ্দে মানুষর সর্বপ্রথম শুরু অইয়ে দে রহমত দি। কি দি অবা? রহমত। আর সারা জীবন ভর চলিবো দে রব দি। কি দি? রব দি। আল্লাহ রহম গরি মানুষ অলরে বানাইয়ে, দুনিয়া দেখাইয়ে। রব ছাড়া চলিত কেউ নয়, এতল্লাই আল্লাহ উদ্দা রব দুনো এক্কান দিয়ে। বিসমিল্লাহ হদ্দে আল্লাহ মানত দে। ফেরাউনে আল্লাহ বুলি দাবি গরেদ্দে তুই ন মানস না? হদ্দে না, আঁই ন মানি। ঠিক আছে, মাইয়াফোয়া মানুষ। আতে ঠেঙে ফেরাক মারি দি। কলমা ছাড়, আঁর ঘরর মাঝে থাইয়েরে তুই আল্লাহরে আল্লাহ মানিবি, হবে না। তো কেন গইত্তাম হদ্দে? কলমা ছাড়ি দি, পাইত্তাম না। একজনে বুদ্ধি দে দে, বাদশা সাব, ইবা তেরা মিক্কা মাইয়াফোয়া, হাম অইতো ন। এক্কান হাম গরো। কি? হদ্দে ইবাত্তু উগ্গো ফোয়া আছে, দুধ খায়। ইবারে কিছু গইল্লে ইবা কলমা ছাড়ি দিবো। মাইয়াফোয়া ইবা সামনে আইয়েরে দুধর ফোয়া ইবা। দুধ খাইবাল্লা হাঁদের। মিস্টার এ, কলমা ছাড়ি দেছে না, হদ্দে পাইত্তাম ন। কিতাবত লেইক্কে দে, ফোয়া ইবারে মিস্টার সিনার উঅরদি জবে গরি দিয়ে, ফোয়ার রক্ত দি মার শরীর লাল অই গিয়ে। মিস্টার ছাড়ি দিবি না? হদ্দে ছাইত্তাম ন। কি পুরস্কার ফাইয়ে? আল্লাহর নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজত যাদ্দে, এদিন নাকত বেদে খুশবু ফার। পয়গম্বরে ফুছার লদ্দে, কিয়র খুশবু? ইয়া রাসূলুল্লাহ, ইসলামল্লা জীবন দি ফেলাইয়ে দে মাইয়াফোয়া ইবার খুশবু। ও মরদফোয়া অল, টিঁয়াল্লা বুলি নিজর ইমান বেচি ফেলাদ্দে মানুষ। খ্রিস্টান মিশনারি যাইয়েরে, কিছু টিঁয়াল্লা বুলিয়েরে, নিজরে বেচি দেদ্দে মানুষ। তুই বেড়িত্তু খারাপ অইলি না ওডা। توحید کی امانت سینوں میں ہے ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ সূরায়ে বুরুজ নাজিল গরি দি দুনিয়ার মানুষরে শিক্ষা দিয়ে দে কেন গরিয়েরে ইমানর উদ্দি অটল থাআ ফরে। সূরায়ে কাহাফ নাজিল গরি দি দুনিয়ার মানুষরে শিক্ষা দিয়ে দে কেন গরি অটল থাআ ফরে। ও বে বন্ধুগণ, অল্প সময়ত মেদে বেট্টে হতা, যারা যারা ফরি গিয়ো দে কলমা, শিরিক দিয়েরে কলমারে নষ্ট গরি ন দিয়ো, শিরিক বাজাইয়েরে নষ্ট গরি ন দিয়ো, ইহুদ আর নসারার তালত ফরিয়েরে কলমা নষ্ট গরি ন দিয়ো। সকাল আর বিকাল কলমা ফরি ফরি নিজর কলবর ভিতরে জরফ লাগো, কলমা অটল রাখি দে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। اے مرد خدا، تجھ کو یہ قوت نہیں حاصل۔ اے مرد خدا تجھ کو یہ قوت نہیں حاصل، جا بیٹھ کسی غار میں اللہ کو کر یاد، لا الہ الا اللہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ এই কলমা أفضل الذكر لا إله إلا الله। দুনিয়ার মাঝে যেদুগুন জিকির আছে, তার ভিতরে সবচাইতে বড় জিকিরর নাম রসুলে ফরমাদ্দে লা ইলাহা ইল্লাল্লাহ জিকির। হক্কানি ফির অলে যদি হনো জিকির দে গরো, তবে লা ইলাহা ইল্লাল্লাহ নবী হই দিবে এক নম্বরত গরো। ইয়াত্তুন বড় জিকির আর হতেই পারে না। বেঈমানে ফইল্লে ইমানদার, ইমানদারে ফইল্লে জীবনর সমস্ত গুনাহ মাফ। ইবা ন ফরে আর হনে ফরাতে? কলমা ফরাতে। إن الذين قالوا ربنا الله ثم استقاموا, দুনিয়ার বেগ্গিন লড়িত ফারিবো, আর লড়িত ফারিবো। শিরিকর হাওয়া বাজিলে খবরদার, চাইয়ো, আতিক্কা লড়ি যিবা আমি। এই জমানাত মানুষ অলর মধ্যে শিরিকর হাওয়া বাজের বেশি। আর তো সময় তো নাই, হইতে পারে। মানুষ ইমান ধরি রাখতে পারে। এতল্লাই শিরিক গাত ন বাজাইয়ো। তো ফুরস্কার কি পাইবে? إن الذين قالوا ربنا الله ثم استقاموا। রসুলত্তু ফুছার গইজ্জে, ইয়া রাসূলুল্লাহ, ফুরস্কার কি পাইবে? হদে ফুরস্কার কি পাইবে হইতারো নি? হদে আঁই নবী মক্কা থাকা অবস্থাত দুনিয়ার ইমান দাওয়াত যেত্তে দিয়ি, আঁই ইমান যেত্তে আন্নি, আঁরে 40 বছর আগে বেগ্গুনে আলামিন হইয়্যে, এহন মজনু বলি হর। আঁরে বেগ্গুনে আগে ভালা সাদিকুল মাসদুক বলি হইয়্যে, এহন বেগ্গুনে কাজ্জাব হর। অসুবিধা নাই, আঁই এই ইমান বাঁচাইবাল্লাই দেশ ত্যাগ গরি দিলাম। দেশ যেত্তে ত্যাগ গরি দিয়ি, আল্লাহ আঁরে বড় বেশি দেরি ন লাগে, বদরর ময়দানত ইজ্জত দান গরি, জিহাদর ময়দানত ইজ্জত দান গরি, 8 বছরর ভিতরে সারা মুসলমান জগতর হুকুমত আমি নবীর কদমর মধ্যে আনি দিয়ি। সুবহানাল্লাহ। তই আঁই কিন্তু অনে কেন গরি দিয়ো, ইমান বাঁচাইবাল্লাই যিয়ান গরা ফরে ইয়ান গরি। مومن جو فدا نقش کف پای نبی ہو، مومن جو فدا نقش کف پای نبی ہو، ہو زیر قدم آج بھی عالم کا خزینہ، ہو زیر قدم آج بھی عالم کا خزینہ۔ گر سنت نبوی کی کرے پیروی امت، گر سنت نبوی کی کرے پیروی امت، طوفاں سے نکل جائے گا پھر اس کا سفینہ، طوفاں سے نکل جائے گا پھر اس کا سفینہ۔ إن الذين قالوا ربنا الله ثم استقاموا۔ যে ব্যক্তি অটল থাই যাইবো গই, আল্লাহ পুরস্কার বর্ণনা গরের। এক নম্বরত, এই দুনিয়ার মানুষ অল, قل إن كنتم تحبون الله فاتبعوني يحببكم الله। তাফসীর ইবনে কাসিরর মধ্যে লেইক্কে দে, দুনিয়ার মানুষ যারা যারা নবীর হতা ধরিয়েরে হায়াতান হাডাইবা, নবী যেন গরি হইয়্যে এন গরি চলিবা, ইমান রক্ষা নবীর ডইল্যা গরি গরিবা, আল্লাহ বলে নবীর মতো গরি এই নবীর উম্মত অলরে এই পৃথিবীর যেদিগিন খজিনা আছে, বেয়াগিন ঠেঙর তলে গলাই দিবা। ও ক্ষমতাল্লাই দুঁরাদ্দে মানুষ অল, আঁরার ব্রেইনে হাজ গরের দে, ব্রেইনে যা আইয়্যে তা গইল্লে ভালা অইবো ফান লাগের। মাইনষে যে মশওয়ারা দের, গম অইবো ফান লাগের। হনে হইয়্যে দে তোরা? ফিরাইয়েরে ফিডিবো দে হই দিতে পারতি না। যুনে যুনে ক্ষমতা ফাইবি ফান লাগের, ভিড়ে ফিডে দিবো দে। ইয়া আছে যে ফাড়ে না ন ফাড়ে? ইয়া বেগ্গুন ফাড়ের তো। বেগ্গুন ভিড়ি গেল, কিন্তু ফাড়ি যার কিন্তু না। ইন তুই ন গরিস। আল্লার নবী যিয়ান হইয়্যে ইয়ান গর। مومن جو فدا نقش کف پای نبی ہو۔ যিতে নিজরে নিজে বিলীন গরি দিবো নবীর তরিকার উঅরদি। ہو زیر قدم آج بھی عالم کا خزینہ، ہو زیر قدم آج بھی عالم کا خزینہ، گر سنت نبوی کی کرے پیروی امت۔ এব্বারে ন বুঝো দে, সুন্নত ন বুঝো। گر سنت نبوی کی کرے پیروی امت، طوفاں سے نکل جائے گا پھر اس کا سفینہ۔ যেদিক্কে মুসিবত আছে, মুসিবতত্তুন আল্লায় অনরে বাইর গরি দিবো দে, হইতো ফাইত্তা ন। এতল্লাই নবীর মতে মত, তার নাম উম্মত। তবলিগর ভাই অলে পছন্দ গরি হন। নবীর মতে মত, তার নাম উম্মত। তুই হন বানাই দিলে না? ভালা গরি, এরা এই যে আগে বুঝি ন ফারে মানুষ। কেবল মত বানাই ফেলি দে। 54 বছর বানাই চাইছ তো। কেন গরি দিছে? দেশর দুর্নীতির মধ্যে এক নম্বর গরি দিছে। মানুষ মারি গেছে, কি গরি দিছ তুই? এবার নবীর মত ধর। নবীর মতে মত, তার নাম উম্মত। নবীর মত যে ধরগি, সাহাবায়ে কেরামর মতো শান্তির সমাজ প্রতিষ্ঠা করতে হবে। গুরা মিক্কুকে মেসাল দি শেষ গরি দিলাম। হযরত ওমরর জমানা ইয়ামানত্তুন উগ্গা মাইয়াফোয়া, ইয়ামান। উগ্গা মাইয়াফোয়া মদিনা শরীফ আইস্যে। হযরত ওমর মাইয়াফোয়ারে ডাহা ফাটাইয়ে। এই মাইয়াফোয়া, কে? কি হুজুর? হদ্দে তুই ইয়ামানত্তুন আঁডি আঁডি আইস্যস যে, তোর ফোয়ার মুহারেম, জামাই, ফোয়া, বাফ, ভাই, হডে? হদ্দে আঁত্তু হনিক্যা নাই। ঠিক আছে। তো তুই যে ইয়ামানত্তুন মদিনা শরীফ আইস্যস, তোরে হনিক্যায় ইভটিজিং, ধর্ষণ, তারফরে শিশ বাজানি, ইন তিন গরিগ্যে না হনিক্যায়? মাইয়াফোয়াবে কি হর? আমিরুল মুমিনিন, আঁরে ধর্ষণ গরিবো দূরর হতা, ইভটিজিং গরিবো দূরর হতা, হনো উগ্গা মরতফোয়া আঁই মাইয়াফোয়ার মিক্কা চোখ তুলি ফইয্যন্ত ন চা। জমানা কেন আছিল? আর আজি শিক্ষিত সমাজ বইস্যে দে মানুষ, যাত্তুন ক্ষমতা আছে, ইবেও হঅ, ক্ষমতা নাই দে ইবেও হঅ। নিজর ঘরত্তুন বউ, ঝি, বইনরে বাইর গরিয়েরে চিন্তা নাই দে হন মানুষ তো আছে? আছে না হনে? আঁই জীবনর মধ্যে থাকবো। কিয়া? কুত্তা ছাড়ি দি বই রইয়ে। কুত্তার বাইচ্চা অল বই রইয়ে। সামনে সারা যেতে না। প্রতিষ্ঠানত মানুষ তৈরি অইয়ে দে এই জাগাত মেদে মাইয়াফোয়া অল নিরাপদ নয়। বাইরে হনে নিরাপদ নয়। গরম গরি হইলে মাঝে মাঝে বউত কেতা হষ্ট লাগে। কেন গিয়ে? নিজর ভিতর আবেগ ধরি রাই ন ফারে দে। মাঝে মাঝে হষ্ট লাগে দে। সম্ভ্রান্ত ফ্যামিলির মানুষ অলর ভিতরেও এমন এমন রোগ আই গিয়ে দে, যে মানুষর ভাষায় প্রকাশ গরা ন যায়। হারে বুঝাইতে পারে? আঁর দিলর ভিতর বাঘে ধরগি। আঁই কেন বুঝাই ন ফারি। এতল্লাই রসুলর মতে মত গরো, উম্মত বনো। পুরস্কার কি? আজিয়া হইতে ন, সময় শেষ অই গিয়ে। وما توفيقي إلا بالله. وآخر دعوانا الحمد لله. السلام.